ချနေကေကိုကြည့်ရှုအားပေးနေကြပြည်သမ्या အားလုံးပဲမင်္ဂလာပါရှင်ဒီတစ်ပတ်ရဲ့သတင်းလက်ဆင့်ကမ်းအစီအစဉ်မှာဆိုရင်တော့ပြည်သမ्याအတွက်မြန်မာစစ်တပင်ရဲ့အမြင့်တပင်ဖြစ်တဲ့မြန်မာရုပ်သေးရုံနဲ့ပတ်သက်တဲ့အကြောင်းအရာတွေကိုရုပ်သေးဆရာကြီးဦးစိန်ထွန်းကြီးကနေပြီးတော့လုံငယ်တွေအတွက်လက်ဆင့်ကမ်းဝေမျှပေးသွားမှာဖြစ်ပါတယ်ရှင် Hey, mingla ba be. Hey, mingla ba, mingla ba. Okay, taro the first lesson kan amwe go, taro ri go, kle ri go, ni ri njama ri go, ta ri tami ri go, lesson kan amwe li ri go, yau song yau zui pi nya pi, balu mian theng thei mi do pho thong le su la, phi ta chet lau pyo pya pi ba. Eh, ho bi a phi ga le, ho rong a, nang ga ro ma yin yin mu yin da na ma, yau zui ni pya ten nan sia pi ne paung 35 ne 36 ne taung than taung ga de. ဒါကြောင့်လည်းတို့ရဲ့မြမရိုးရာအမြင့်သဖြင့်ရုပ်ဆုံးပညာတွေမပြောက်ပြက်အောင်ဆက်လက်ပြီးတော့ပေါ်လာခဲ့တယ်ပေါ့ပညာကိုဘယ်မင်းသားနဲ့ကရင်ဘယ်မင်းသားကဂရုလဟုဆိုတဲ့အတန်နားရရတယ်ဟုတ်ကဲ့ပါဂရုဆိုတဲ့အတန်လဟုဆိုတဲ့အတန်တန်တို့တန်ငေါတန်တောက်ကိုနားရရဟုတ်ကဲ့ပြောပြပညာဆိုတာဒီမင်းသားဒီဆိုမဲ့အတန်ဒီရှေ့ကိုမျောဆိုမလားအောက်ကိုပဲဆိုမလား เนาะงอกเว่ซูมนะဆိုတဲ့အတန်ကိုလည်းနားလေထားတယ်ဟုတ်ပါဒါကြောင့်မလို့ခေါင်းခါချင်းနဲ့အီလေးရဲ့မပြည့်စရာသူ့ခုမှဆိုတဲ့အတိုင်းဆိုတာငိုတာပြောတာဖြင့်လက်ကပြောပြီးတဲ့အတန်နဲ့ဟုတ်ကဲ့တခြားဖြင့်အဖေကဆိုလုတ်ပြရတယ်ဟုတ်ကဲ့ဒါကြောင့်လည်းယုတ်သေးဆရာယုတ်သေးပညာရှင်နေမင်းသားကြီးတွေကအဖေဆိုလက်ဆွဲထားတာဟုတ်ကဲ့ပါအဖေမအဲ့မင်းသားယုတ်ကိုသာကန်ကက်ပြီးမဆွဲနောက်ကဆ
ना सोरे गरुम लहु सोरे बीगा या बाव मपाव शिया जोजो या मपारे जो तो ना का सोरे तो येले येंचा को अलु पिले ताजा मरुले अपेगा डिलार दमीरे डिमीरे तादिया पे तो चाउनु चाउनारी बागा नतिंगा डिपिना वो योया अम्यं तबे मप्याव पिए आओ पिंडिंग चिंडिंग पोटो बेबी तेंदा बेजे में पिला बो ओ कौन आवो पिया पुवी लेसन गा अमुई लेले तबे लेसन गा अमुई बो पिया तबे नतिंग गा अमुई ताबे मोमोचे तबे ओगरा दते माले मोमोचे गा ले म्यामा युजो अम्यं तबे को तू म्या ले म्या नो रे हौदे ना म्या नो रो ले तू डी पिना योया मप्याव आउ ले तू फोटो बे रे हौ छिले छिदे छिले छिदे ठेन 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 हौबा रे हौबा मोमोचे को फे मेंदा दियो मिन दियो तू बी नेटा पेउ रे ဟုတ်ကဲ့ဘာမျိုးများသွားကဒါမှမဟုတ်သူကဒီမြုပ်ကလေးနှစ်ခုဟောသူ့ဆရာကမှာပဲသူအဲ့တဲ့ကရင်ကောင်းရင်မှာဟုတ်တယ်ဒါပြန်ဆက်ထည့်သွားတယ်အမြဲတမ်းတွေ့ဟုတ်ပါတယ်တွေ့ပါတယ်နားလည်းတွေ့တယ်သူကလည်းရိုးရရင်ရင်မှုပျောက်ကွယ်မှာအရန်ဆိုးတယ်ဟုတ်ပါဒါကြောင့်လည်းအဖေတို့ကလက်ဆင့်ကမ်းပြီးတော့တားငယ်သမီးငယ်များကိုတင်ပြပေးခြင်းဖြစ်တယ်နောက်ပြီးတော့အဖေတာဟိုမသိတာလေး
ตัวนี้ก็ไม่ยกได้มาเจ๊ะๆเล็ดๆตัวโหจะชั่วดูได้เล็ดๆตัวโหเจ๊ะๆดูได้เล็ดๆตัวโหจะชั่ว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 ดูได้เล็ดๆตัวโหจะชั
ले जा ले जा ना हे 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 तो ठीक है ताऊ ना ले जा मैं ना का को मेंढा का तां डाउ के तां शिये तां डुये तां ब्याग के हो ना ना बैं लोंगन सुगन जा जा भी ना ऐ छाया नो बगवा हो में या मैं ब्याजी से तमें जाजी बड़ी बड़ानी अभी तो मां नियन तो ले मैं यो दिन जो जीवन अट्रेन तो ले लोगों से वे बड़ी जाओ तजे के मां मैं चांदा अमर लेंगे कमरान सीमा नो या बामला तो ना लेंगो में ओ ना पहले लांगो में जी अगर साया ले जी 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 आई मारे मैं ये तो मैं सुरे हाली आई रुपाओ लोगा ना ကု9ဘိုင်းနေကကြရတယ်ဗောနော်ဟုတ်တယ်ဟုတ်တယ်ဘိုင်းကတဲ့နေရာမှာအပူတိုက်ငိုတာအေးတိုက်ငိုတာတော့ဟိုကြားဘူးတယ်อืมအဲ့ဒါလေးရလीဒီရုပ်ဆောင်ရုပ်သေးလေးနဲ့ဘလို့ငိုတယ်လဲအဲဘလို့တရုပ်ဆောင်လဲဆိုလာလေးကိုတအားဟိုရှင်းပြပေးပါဦးအေးငိုတယ်ဟုတ်လားအပူငိုတယ်အပူငိုတယ်နော်6ရောက်တော့ဘုကဖောမြမပြည့်တိဓမ္မဆက်ရှိပฏิပဒါနဲ့
อภิธรรมญินสู่เลยไม่ยินอยู่ตีนอยู่จิเป็นตะรวินน่ะกูที่สึกไปปฏิจาอ๋อมันเล้จะได้กันมาไม่ชันตาตัวละยินทุบิงูไล่ได้ตาตานะเต็งๆๆๆจีบ่ซายะอ๋อดาอปูไดงูอปูไดงูยินอยู่ละเอ๋งูเนาะฮะล้างเลยมาล้างไล่เปหางเลยเนี่ยโอเคเนาะ6 ยาวๆดอกปกว่าไม่เป็ดที่สึกกันเนี่ยธรรมะสัจฉิปฏิปทาเนี่ยอภิธรรมญินสู่ตอนเลยไม่ยินอยู่ตีนอยู่จิเป็นเนี่ยอตรินตระกูลสึกไปปฏิจาอ๋อมันเล้จะได้กันมาไม่ชันตาสุอ๋อปะโสรีซวยไปเต็งๆๆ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 ๆ
ตัวเปียวมั้ยสมมุติทีนทีนกันบ่เนาะโอเคคันเนี่ยอะคันเนี่ยอ๋อถ้าจังมันรู้ไปเมี้ยแกที่ตาเนี่ยเอ้ยเด้โอเคหล่ะตัวเปียวมั้ยสมมุติทีนทีนกันบ่เนาะโอเคคันเนี่ยอะคันเนี่ยไอ้อะไรสุบิตัวกะละอ๋อ ตัวเปียวมั้ยสมมุติทีนทีนกันบ่เนาะโอเคคันเนี่ยอะคันเนี่ยไอ้อะไรสุบิตัวกะละอ๋อถ้าจังโอ้ยุบส่งสินดอลุสินดอลอีรุขอดาบ่เนาะโอเคๆสินดอลอีสินดอลอีอเมนตะเป็นอเมนตะเป็นอเมนตะเป็นอ๋ออะจังขอดาบ่นานุเนอะลูกกะเลยไอ้อะลูกกะขึ้นยะเลยด้วยไอ้อะลูกเนาะอายุชะตะชั่วที่อายุกูเอามาปู่มิรอหนึ่งอยู่เลยอ๋อมันเนี่ยที่รู้จั๊วเนี่ยมาอายุเนี่ยอะ ปู่ยืนอยู่ยังไม่เสียโอเคครับขี่ล้วมเนี่ยตะชั่วขี่ลงมาโจซวยโอเคมัดตะดะบ่มัดผู้บ่เลยโอเคขี่แล้วเนี่ยออกก็นี่โทรไปแล้วซวยตัวเลยโอเคเนาะขี่แล้วโหรอดขี่ลงมาปวยละงายเฮ้ยไม่รู้ยกเทศเสียโอเคขี่ลุกแกบาลูปวยงาเลยอ๋อๆอ๋อขี่ลุกไปแล้วส่วนยีอ่ะคนคนเนี่ยจ๊ะงาปูอยู่ยะเลยโอเคขี่ไม่รู้ส่วนยีอ่ะมันงาเราดิเป็ดใส่ตัวไปไอ้เฉยมา ยังคงมางาจังเราชีเลยเอ็นตระมันนั่นเสียงยองน้องมันนั่นเสียงเอ้าเราชีเลยถ้าเราอภีเนี่ยจะเราพี่อะเสียไม่ยุติธรรมไม่น่ายองน้องอุบะจ่อมินทมิยะจ่ออุเซนลางาเราหาจังเราจูดุยะชีลุบไปเลยสรเอางาตัวเลยเนาะจงดีไปก็อะไรชีลุบเลยมันลุบเลยสรจะช่วยเขาจะชีลุบอันตัวละอ๋อจะช่วยจูดุยะชีมันลุบจ่อพี่เราเนี่ยช่วยช่วยไปหรอโอ้ได้ที่รู้ตัวละ ก็เรียนเนี่ยมาเลยก็เชี่ยวทูด้วยอ่ะกูเลยอะไรที่ทูนี่อะไรดูตุยอะไรเนาะพี่รู้จะเชื่อไปไหมตารู้ตั้งแต่เราก้าเรียนเนี่ยมาตารู้จะช่วยจ้าเราตั้งแต่เราก้าแดนนี่ดูสิก้าแดนยังตารู้ที่เมียนาเมียนมีโซจีบ้าก้าแดนเดลูตารู้ว่าเทนเทนเนี่ยบ่เนาะกูกูกูขันอยู่จ้าเลยเนาะจะช่วยก้าเรียนตั้งแต่เราอากาศดีมาเลยอายุก้ากูนึกว่าเราสเตย์เซนเนี่ยลุ่นนี่อะไรกูตุยอะไร ตัวก็ชาตัวเลยกว่าชาตัวเราไม่ได้ซีจ้าว่าจะดูน้ำเนี่ยยกไก่เดือนมู้นะมาเลยเลยตัวตัวพี่เด็ดดิถ้ากูถ้าเมนนายก็ตั้งแต่รอรีท่าบาร์เราเอาละดาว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 
อากูป่องแล้วไม่ว่ากูเนาะชื่อตัวมาฮะโอเคๆเนาะเปลี่ยนทุ่งเลยฮะล่ะเลยล่ะล่ะเลยดิอันนี้ตัวไอ้รถตัวจริงล่ะเลยนะอายุก็รอลูเนี่ยดูมั้ยดิลูก็รอยุคเนี่ยดูมั้ยโอเคอีหยังไม่หน่าหนูตัวฮะกูก็ดาดาซวยตาตะยอจูบ่โอเคอยู่ยิ้มจะตัวมาป่ะดิตะยอจูโอเคโอเคอ่าอ่าถ้าทุ่งเนี่ยเสียขู่โอเค ดาทุ่งชื่อแต่มั้ยหรอล่ะမျိုးမျိုးบ่หางไวงกหางไวงกหางไวงกชื่อปုံดิอายุกระเลก็ยัดไล่กันเนี่ยชื่อเลยปုံมันนี่โอเคมั่นเนี่ยมันหลูรีหรอนอกพี่รอนโกตะไส้สู่ดาบลูขอดาแล้วไม่ติดอูนโกตะไส้กาลูอ่ะโซดาตะโกโอเคชื่ออายุกะตะโกโอเคนโกนอกกะโซดะอายุลูอ่ะตะคู่
โอเคดีเยนตงกูดียุคเนี่ยนานเนี่ยนักคู่โอเคฮัมมี่อ่ะโอเคนอกจากว่าเฮ้รู้ไหมล่ะโซเมียที่อายุเรียนเฮ้สว่าป่าวว่าแต่ถ้าได้พี่เนี่ยแต่ถ้าได้พี่ไอ้รอนักคู่จะได้ป่ะเนี่ยอ๋อไอ้รอนักคู่จะได้ป่ะโอเคโอเคป่ะโอเคป่ะป่าวเรียนนอกจากเมียน่าจะกูนอกจากจูเซ่เรียนดูว่าจะได้ ที่เชื่อมากันเนี่ยยังไม่ได้ได้อยู่เลยตัวอัตเตอร์สีดำหมดโอเคลูกเยอะขนาดกูอัตเตอร์เนี่ยที่จะได้อยู่เลยอัตเตอร์ตัวมีหรอตัวมีหรอแล้วก็ชูไปเนี่ยเมียนลายอัตตังโอเคเมียนมีเยอะอัตตังฮัมบะตีดาวก็ลูกยาลูกยาอู้บ้ามาเมียนลายเนี่ยเมียนมีเราไปเมืองจันทร์ตะกัวเวียนมาบีโอเคเวียนมาแล้วลูกยานเนี่ยเมียนลายใหญ่ไหมโอเคแต่เจ้าเมียนลายงูบีโอเคงูเรียกคำว่างูจิ้งจกเรียกคำว่า ชูราดิเชิดราดิยามยามชูราดิเชิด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 ราดิ
ตัวบี้တော့ဟိုပြရတယ်ဆိုတာဟောဒီလိုအကတွေကိုအကုန်အခြေခံပေါ့နော်ပညာအခြေခံပညာအခြေခံနေအမြင့်တဲ့ပင်လက်ဖြစ်ကအခြေခံအခြေခံအခုဆိုဒီသားတွေဒီသမီးတွေဒီမိတွေရတယ်လက်ဖြစ်ကအခြေခံလေဟုတ်ကဲ့မပြောက်ပြက်အောင်မတင်ကောအောင်တို့ရဲ့မြန်မာဥဆုံးနမယဉ်ကျေးမှုအမြင့်သဘင်ကြီးထွန်းတက်အောင်ဆိုပြီးတော့လက်ဖြစ်ကဒီခလေးတွေအကြောင်းကြီးအကြောင်းသားလေးတွေအမွေနဲ့ဆက်တင်ပေးနေတာပေါ့ဝ
ဒီကလေးတွေကိုခလေးတွေကိုဗစ်19ရဲ့ဥစ္စာတပည့်လက်ဆင့်ကမ်းအမွေအတိတ်တေးတွေကိုရုပ်ဆောင်ရုပ်သေးပညာနဲ့ခုနကကိုဗစ်19ကာလမှာဒီခလေးတွေကိုလက်ဆင့်ကမ်းအမွေပေးလိုက်ရတဲ့အတွက်သူတို့အဖို့မှာလည်းကျန်းမာရေးတွေကောင်းတယ်เนาะခုနကကိုအင်္ဂါတွေလည်းခုနကအကျော်တွေအချိန်တွေကစားအဆတ်ဆတ်ရရ อารมณ์จ้ํามาอีอ่ะสาก้าวล่ะတော့ปู่พี่တော့ไม่ก้าวล่ะพี่ปู่พี่တော့ဝင်ตัดเสียอ่ะบ่ဟုတ်แกบ่ถ้าอย่างมื้อนี้โดยเยนามยูยาอเมตติยุสงปัญญาโกเลยโตอ่ะเปี่ยวมาซูโลอเฟียเสร็จได้บิเทนเทพอทุ่งเลยหอดบ่พี่เยนามนักงานมานามยุสงยุติอเมตติเป็งโกไม่เปี่ยวเป็ดอ๋อโหชื่อตรงกระนั้นนักงานรอยี้แก่เนี่ยอายุเทศยาอีอุเซ็งทุ่งจี ရိုးရပြောင်းရင်လူမျိုးပြောင်းမယ်ခင်ဗျမပြောင်းထိမ့်ပါဆိုအခုအသက်ရှေ့ထဲနဲ့လေးနှစ်အထိထိမ့်လာခဲ့တယ်ဟုတ်ကဲ့ပါနော်ရှေ့ထဲနဲ့လေးနှစ်အထိရိုးရရင်ကြီးမပြောင်းဆက်လက်ထိမ့်လာဘူးအခုတခါနောက်ပေါက်မောင်ဖုတ်ချက်ရတယ်မောင်ဖုတ်ချက်ကအဘရဲ့ဒီပညာတွေဘရဲ့မပြောင်းပြောင်းဘာလဲထိမ့်ပြီးပါအဲသူကလည်းပြောတယ်ဟောရတာပေးတယ်ဟုတ်ပေးတယ်အတွက်လည်းဒါကြောင့်သားစဉ်မြည်ဆ
ไม่มากเนี่ยแต่ส่วนเองไม่มีอาชีพอารมณ์มาแบบพี่อ่ะไอ้พวกปัญญาชีนี่อารมณ์ไม่ได้ใช้ใจยุ่งสูงอันนี้เนี่ยเนี่ยเปล่าเย่อากงลงมาเก่าเนี่ยดีโยกับวันนั้นจะบรรลุมาเก่าจ้ะเข้าใจแต่ช่วงตัวสามเดือนตัวสามสี่แต่ช่วงส่วนเองกูเชื่อที่มาสร้างในมาตอนนี้มีอาชีพมันเอาบ่ดูขนาดบาร์โลเนี่ยดีกูพิสนาพิสุริโยกับพิสิไรเราได้เนี่ยปีเนี่ยมาอาทิตย์ที่ นี่เดี๋ยวเนี่ยบางการเนี่ยเราพยายามบริโภคเราได้กูมีข้าวกูมีข้าวเราได้มีข้าวยาอาทิตย์ที่อยู่ยาบริโภคเราได้มีข้าวยาเนาะอาทิตย์ที่มีข้าวเรื่อยๆอนุปัญญาเชิงต่อมาเลยฮัลโหลสิ่งที่กูที่พิเศษอะไรกาบอมมันกาบอมมันอ่ะกูรู้ว่ามวยเนี่ยจะต้องเปลี่ยนกาบยาไปไหมเอ้กาบยาไปไหมกาบยาไปไหมกาบยาไปไหม Balu, kile le kile ni no me, kile le kile ni no me. Chau na, mau tham e ya, tha kui arong e ne me. Lali, lali li lai ke, ya ke ki wai ke.
la la li like it ya ya ki ya ya ki wake we lu khin ye le na mo bien me chwe su yin na ge to li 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 to pi ma po we he Oh.
ပါရှင်ရှင်အခုတင်ဆက်ပေးခဲ့တဲ့သမင်လက်ဆင့်ကန်အစီအစဉ်ကိုပရိသတ်များအနေနဲ့လဲကျေနပ်နဲ့တက်လိုက်မယ်လို့ယုံကြည်ပါရှင်နောက်တစ်ပတ်မှာဆိုလို့ရှင်လဲရုပ်သေးဆရာကြီးဦးစိန်ထွန်းကြီးကနေပြီးတော့မျှဝေပေးသွားမယ်နောက်ထပ်အနုပညာလက်ဆင့်ကန်မှုတွေကိုပရိသတ်များအနေနဲ့ဆောင်မြောက်ကြည့်ရှုနိုင်ပါတယ်လို့ပြောကြရင်ဒီတစ်ပတ်အစီအစဉ်ကနေနှုတ်ဆက်လိုက်ပါရှင်ကြည့်ရှုအားပ